哈哈，哦，謝謝謝謝，好棒好棒啊，好美好美啊，啊，這麼多好美美的啊，哦，蓮藕粉差不多，我去白河買啊，差不多按呢。哦，按呢呢。啊啊，去彼个做杭州西湖買嘛，較俗，杭州西湖。哦，你退轉來就免去啊哦。按呢吼。去到杭州西湖退轉來，敢是免去啊？坐閣坐飛機過鹹水哦。蓮藕粉啦。哦，蓮藕粉哩。蓮藕粉，毋知欲按怎介紹，毋知差偌濟哩。這就是有真的有假。嘿，有純無純啊？只啊五個純的啦，蓮藕粉咯哈。啊，毋是對白河來的。哦，讚讚讚，白河來的啊，蓮藕粉咯。好呀，蓮藕粉吼，蜊仔咧賣蓮藕粉咯哈。啊，顧胃腸的退火啊。